어두움이 짙게 깔린 겨울 저녁 6시 30분 기장에서 큰 농장을 경영하는 이병문 사장 4분의 초청으로 부산 항내의 야경을 구경하기 위해 요트 계류장을 찾았다. 우리 일행 6명을 태운 요트가 계류장을 벗어나자 아름다운 연안 광경이 휘황찬란하게 펼쳐지기 시작했다. 80층짜리 아이파크가 들어선 마린시티 빌딩 숲은 불야성 바로 그것이었다. 광안대교, 일명 다이아몬드 브릿지의 형형색색 조명을 보면서 장관이라는 느낌을 받았다. 광안대교 아래쪽 바다를 지나 광안리 해수욕장 앞바다를 한 바퀴 돌아 나오면서 정말 아름다운 항구 도시라는 자부심을 느낄 수 있었다. 40여 분간 마린시티, 다이아몬드 브릿지, 광안리 해변을 항해하면서 부산의 황홀한 밤 풍경을 만끽했다. 다시 요트 계류장에 들어와 아쉬움을 남긴 채 태클을 걸어 나왔다. 그러나 계류장 중간쯤에 또 다른 요트 배 안에 조촐하면서도 맛깔스럽게 차려진 만찬이 우리를 기다리고 있었다. 우선 와인잔을 들고 밤바다 요트 타기를 자축하는 화이팅 소리를 외치면서 축배를 들었다. 담소와 웃음소리가 끊이지 않았다. 만찬이 대충 끝나자 배 안에 설치된 노래방 기기로 돌아가면서 애창곡을 불러 한껏 흥을 돋우었다. 이병문 사장 4분께 다시 한번 감사의 인사를 나누고 아쉬운 작별을 고했다.